무섭고 나는 질 거라는 생각은 저도 아예 안 했고, 그 경기 이길 것 같다는 생각이 기분이 들어서 그렇게. 負けるというよりも必ず勝つという気持ちで自分はピッチに入りましたし、そういった気持ちを本当に見てる方々に伝えることができて本当に良かったと思ってます。거기서도 또 이제 도중 교체라든지 뭐 어떻게 뭐가 이렇게 나에게 주어진다면 또 나이가 할수 있는 그 최선을 다해서 그 좋은 모습도 보여드리겠다고. 週末にもゲームあると思うんですけど、その前に代表戦もありますし、しっかり自分の結果を出して、まあ、チームまた帰ってきたチームに貢献できる働きをして、必ずファンの方々にもうプレゼント勝利をプレゼントしたいと思っています。